MS اسکول محبوب نگر نزد جامعہ سراج العلوم میں پر اثر تقریب رونمائی کتب کا اہتمام کیا گیا۔ اس تقریب کی صدارت مولانا محمد امیر اللہ خان قاسمی ناظم اعلیٰ جامعہ سراج العلوم نے کی، جبکہ بطور مہمان خصوصی علامہ مولانا ڈاکٹر مجیب الرحمان عتیق ندوی ممبئی، سید افضل بیابانی خسرو پاشا صدر ریاستی حج کمیٹی، عبید اللہ کوتوا صدر نشین ریاستی اقلیتی مالیاتی کارپوریشن تلنگانہ، NM سرینواس ریڈی MLA محبوب نگر، مولانا حافظ محمد غوث رشیدی بانی حیدرآباد، مولانا مفتی محمد فاروق قاسمی، مولانا مفتی متی الرحمان، آنند کمار گور صدر نشین بلدیہ محبوب نگر، ونود کمار ایڈوکیٹ سیکریٹری PCC، محمد شبیر نائب صدر نشین بلدیہ نے شرکت کی۔ اس تقریب میں گڈ ٹری پبلیکیشن کی جانب سے شائع کردہ مولانا محمد ثناء اللہ خان قاسمی کی تحریر کردہ مختلف 11 تصانیف، جس میں اسوہ حسنہ نبی اکرم صلی اللہ علیہ وآلہ وسلم، اسماء حسنہ کے فضائل، دعوت الاسلامیہ، ریاض الصالحین شامل ہیں۔ اس کی رسم اجرا سید افضل بیابانی خسرو پاشا کے ہاتھوں عمل میں لائی گئی۔ اس تقریب سے مولانا سید امین الدین قادری نائب صدر جامعہ مسجد محبوب نگر، مولانا مفتی متی الرحمان صدر مدرس جامعہ سراج العلوم، مولانا ناصر مظاہری، محمد محسن خان اور دیگر نے بھی مخاطب کیا۔ مولانا افتخار خان ناظم تعلیمات جامعہ سراج العلوم نے نظامت کے فرائض انجام دیے۔ اس پروگرام میں معززین شہر عبدالہادی ایڈوکیٹ صدر مجلس محبوب نگر، محمد عبدالرافع ذکی معتمد جامعہ مسجد، رفیق احمد قادری معتمد قومی ایکتا کمیٹی، معروف شاعر حلیم بابر، خواجہ پاشا ہاشمی، محمد تقی حسین تقی کنوینر ملی محاذ، سید سعدد اللہ حسینی بلدی فلور لیڈر مجلس، شیخ سراج الدین خالد نوید جماعت اسلامی ہند، مولانا فخر الدین رشادی، عبد الرحمان معتمد ہیرا ایجوکیشنل سوسائٹی کے علاوہ کئی ایک ادبی و علمی شخصیات کی کثیر تعداد موجود تھی۔ شرکائے اجلاس میں ثناء اللہ قاسمی کی تحریر کردہ تصانیف کی تقسیم عمل میں لائی گئی۔ ابتدائی سے میں اس طرح سے واقع ہوں کہ خدا کی تعلیم ہوئی موصول کی طرف سے تو یہ ایسا علم ہے جس کو ہر ان کو دین سے آراستہ کرنے کی ضرورت ہے۔ آج ہم دیکھ رہے ہیں حالات 600 سال کے بعد وحی نازل ہوئی، اللہ تعالیٰ نے سب سے پہلی بار، سب سے پہلا علم کا تحفہ ملا ہے، اللہ تعالیٰ نے اس کا بیان کروایا۔ اللہ نے اپنے پیغمبر فرمائے اور اس کے ذریعے سے الحمدللہ تلنگانہ میں کوئی اور دوسرا، اور ہماری نسبت قرآن کی جو پہلی آیت نازل ہوئی ایک رب سے نازل ہوئی، ملنسار محبت کرنے والے مخلص అందరం కూడా కళ్ళతో చూస్తా ఉన్నాం। వారికి విద్యార్థులన్నా చాలా వాళ్ళకు ఉద్యోగ موجود رہے۔ فائنانس کارپوریشن کے چیئرمین، کانگریس کے سینئر قائد جناب ఈ బుక్ లాంచ్ కోసం ఇంత పెద్ద ఎత్తున మహబూబ్నగర్ పట్టణంలోని చదువుకున్న వాళ్ళు, విజ్ఞానవంతులు, సమాజానికి సేవ చేయాలని తలపున్న వాళ్ళు
అందరూ కూడా ఒక వేదిక నుంచి రావడం అనేది చాలా మంచి విషయం, చాలా పెద్ద విషయం. దీన్ని నేను స్వాగతిస్తూ ఈ వేదిక మీద ముఖ్య అతిథులుగా సదూర ప్రాంతం నుంచి వచ్చిన మన హజ్ కమిటీ చైర్మన్ గారు అఫ్జల్ బియాబానీ సాబ్ గారు, అలాగే మన మైనార్టీ ఫైనాన్స్ కార్పొరేషన్ చైర్మన్ కోత్వాల్ గారు, మన మున్సిపల్ చైర్మన్ ఆనంద్ గౌడ్ గారు, సీనియర్ నాయకులు వినోద్ కుమార్ గారు, ఈ కార్యక్రమాన్ని నిర్వహించడానికి కారణభూతులైన మౌలానా సనావుల్లా ఖాన్ సాబ్ గారు, అమీరుల్లా ఖాన్ సాబ్ గారు, ఖాజా జమీర్ హుసేన్ హాష్మీ సాబ్ గారు, హఫీజ్ గౌస్ రషీద్ సాబ్ గారు, నాతో పాటు వచ్చిన మా కౌన్సిలర్స్, ముఖ్యమైన మైనార్టీ కమ్యూనిటీకి సంబంధించిన నాయకులు అందరికీ కూడా నమస్కారం. ఈరోజు వచ్చిన తర్వాత అడిగిన ఏ బుక్స్ లాంచ్ చేస్తా ఉన్నారు అని. 8 పుస్తకాలు లాంచ్ చేస్తా ఉన్నారు. ఆ 8 పుస్తకాలు కూడా ఇప్పుడు మనకు ఎంతో అవసరమైన, అది కూడా ఉర్దూ భాషలో అందరికీ కూడా వెళ్ళేటట్టుగా ఉర్దూ భాషలో రాసిన పుస్తకాలు. అవి ఒకటి హ్యూమన్ రైట్స్ మీద ఒక పుస్తకం, ఇస్లాం అండ్ హ్యూమన్ రైట్స్, ఇస్లాం అండ్ మోడర్న్ ఏజ్ అండ్ ఎడ్యుకేషన్, లైఫ్ ఆఫ్ Prophet Muhammad, teachings of Prophet, modern age and challenges of education, travel of the world, global challenges and solutions. దీంట్లో చాలా పుస్తకాలు ఎడ్యుకేషన్ మీదనే ఉన్నాయి. అంటే ఇప్పుడు ఈ సమయానికి మన సమాజానికి ఏం కావాలో వాటి గురించి వారికి ఉన్న అనుభవాన్ని ఈరోజు ఆ పుస్తక రూపంలో మన అందరికీ ఇస్తూ ఉన్నారు. వారు సమాజానికి చేసే సేవగా నేను భావిస్తాం. ఇప్పుడు మారుతున్న ప్రపంచంలో మనం ఎన్ని వందల కోట్ల ఆస్తులు ఇచ్చినా మన పిల్లలకి అవి ఉంటాయో, ఖర్చు పెట్టుకుంటాడో, లేదా వ్యసనాల బారిన పడి నాశనం అవుతారో మనకు తెలియదు. కానీ ఒక మంచి ఎడ్యుకేషన్ మన పిల్లలకి ఇస్తే వాళ్ళు సరైన మార్గంలో ప్రయాణం చేస్తారు, మన సమాజాన్ని తీర్చిదిద్దుతారు, భవిష్యత్తులో మన పేరు నిలబెడతారు, ఎన్నో ఇన్నోవేషన్స్, ఎన్నో మంచి కార్యక్రమాలు చేస్తారు. అందుకే వారి ఉద్దేశం మా ఉద్దేశం ఒకటే. మీ అందరికీ తెలుసు, ఇప్పుడు మారుతున్న కాలం ప్రకారం మనం కూడా మారాల్సిన అవసరం ఉంది. మన తల్లిదండ్రులు కూడా ఇప్పుడు మనకి ఇంత ఎడ్యుకేషన్ మీద మనకు ఇంత మేలు జరుగుతుందని ఊహించుంటారు. కానీ ఈ రోజు మనం చూస్తూ ఉన్నాం, మనం చదువుకున్నందుకు సమాజంలో నిలబడ్డాం. ఇక్కడ ఉన్న వాళ్ళందరూ చదువుకున్న వాళ్ళే. మన తల్లిదండ్రులు కొద్దిగా ఆలోచించారు కాబట్టి మనం ఈ స్థాయిలో ఉన్నాం. మనం ఇంకా ఎక్కువగా ఆలోచించి మన పిల్లలకి ఇంకా చాలా